제가 보면 자 과거 시제에 관련된 거 오늘 조금 이제 복잡한 거 가게 됩니다. Past perfect simple, past perfect continuous. 그래서 A 바로 가봤더니 You will hear a woman giving a talk on the famous composer Mozart. Before you listen, match the word 1 through 10 with the correct meaning. 자, 예를 들어서 1번에 extraordinary 하면 어떻게 돼요? 이건 A부터 J까지 중에서 extraordinary의 correct한 meaning을 찾아보면 뒤에 amazing 있죠. 그걸 이제 언더라인 이렇게 쭉그 선을 그으면 됩니다. 네, 그렇게 풀어주면 돼요. 예, 그 10번에 그 프리코셔스라는 뜻은 이렇게 조숙한 이런 뜻이에요. 아이 같지 않은. 자, 그러면. 네, 다이어리 쓰. 자, 그러면 한번 해보죠. 1번은 뒤에 Amazing 나왔고요. 2번에 네, sibling은 그렇죠. brother or sister 연결되겠고 C에 achievement. B요. achievement는 성취라는 뜻 가지고 있으니까 이거는 success가 돼요. 그럼 다 4번에 keyboard. 키보드 C요. C죠. part of a piano or computer. 5번에 demand. 디맨드 뜻이 한글로 요구하다라는 뜻을 가지고 있으니까 답은 그렇죠. H죠. Ask in forceful way. 자, 이 forceful이 뭐냐? 강요한 이런 뜻이죠. 그러니까 강요하는 방식으로 요청하다. 6번에 master. 그러니까 이게 바로 B예요. Reach a high level in something. Question number 7. Gift. 예, 재능이 있는, 바로 연결되죠, 옆에 있는 거. Very talented. 6, 8번에 in rapid succession. 아, quickly, one after another. 오케이. 9번에 reputation. 예, 이거는 reputation은 이제 평판이라는 뜻 가지고 있어갖고, 예, 그렇죠. 이의 status가 돼요. 일단 status 뜻또더 적읍시다. 이거 지위. 상태라는 뜻 가지고 있습니다. 그 다음 10번에 프리커시스 아까 말씀드렸던 조숙한 답은 아이죠. 자, fast development at a very early age. 오케이. 자, 그러면 여기 지금 하단에 보니까 이게 어린 모차르트 포스터가 나와 있습니다. 예, 울프강 아마데우스 모차르트 네임. 그리고 이제 일단 여기 이제 빈칸 보고서 그다음에 드리는 게어좀더뭐 시간 세이브상 좋을 것 같아요. 그 데이터 보이스 생년월일이죠. 그 number of surviving brothers and sisters. 그러니까 생존한 살아남은 형제 자매들. 그리고 profession of father 아버지 직업. 그리고 wrote first composition before the age of 몇살 전에 첫 번째 작곡을 했는지. 그리고 taught self to play. 그러니까 이제 독학한 거 언제 독학했는지 나왔습니다. 보통 이제 이게 그 신동이라는 말 많이 쓰죠.
또 오늘 본 것 중에는 제가 요새 그 인공지능 공부하고 있는데 그 연사가 15살이에요. 혹시 아세요? 그 전 몰랐는데 이번에 알았는데 그 테드에서 강연도 했다고 하더라고요. 인도인 친구 같고 이제 그 사람 그 15살 꼬마 이제 막 파지 않았고 국적은 정확히 모르겠는데 좀 얼굴 좀 꺼멓한 걸로 봐서 인도 사람인 것 같아요. 그 이름도 좀 특이해가지고 인도 사람 같았는데 말이 진짜 청산유수고 진짜 해박하더라. 와, 왜 그런가? 아니다 달라. 아버지가 프로그래머. 그 애기 때부터 프로그램 하는 거 보고서 계속 이제 하루 종일 아버지 하고 있는 거 보고서 궁금해 하니까 아버지가 가르쳐줬대요. 5살 때부터. 그 이제 15살인데 세계적인 인공지능 전문가. 야, 진짜 말 잘하더라. 와. 자, 우린 비록 걔보다 나이가 많지만, 네. 그 어떤 직업 하게 되든 간에 그 인공지능의 도움을 받지 그 않으면은 일하기 힘들 거예요. 그 뭐 매니징 그 하겠다고 했지만 요새는 그 경기 플레이하는 것도 다 분석하잖아요. 네. 그게 다 빅데이터로 내고, 그 이제 기본적인 알고리즘은 좀 알아두실 필요는 있을 것 같아요. 저 같은 경우도 인공지능 도움을 받아서 그 오디오 같은 거 텍스트로 바꾸고 또 제가 이렇게 자료 같은 거 만들 때 영어로 말하면은 영어로 다 타이핑 쳐지거든요. 그게 다 일종의 인공지능이에요. 그러니까 아무래도 기본적인 건 알고서 가는 게 좋지 않을까 생각이 듭니다. 그러면은 들어보죠. 레디? 네. Recording 4. Good morning and welcome to today's talk on famous composers. Today we're going to look at the remarkable career of Wolfgang Amadeus Mozart. Mozart was born in Salzburg on January 27th, 1756, the last of seven children. However, when Mozart was born, five of his siblings had already died in infancy or early childhood. His only surviving sibling was his sister, Nannerl, who was 5 years older. Mozart's father, Leopold, was a composer, and his grandfather had also been a musician. Times were hard, and the family had been struggling for some time. When she was 8, Nannerl began keyboard lessons with her father. Mozart's sister was extremely gifted at the keyboard, and she had been making excellent progress when her brother, then aged 3, demanded to be taught as well. In just 30 minutes, Mozart mastered the piece of music, which his father had copied into Nannerl's notebook. Wolfgang's achievement was followed in rapid succession by others. By the time he was 6, the little boy had written a composition of his own into the notebook. And by age 7, he had taught himself how to play the violin, without ever having received a lesson. When Leopold Mozart saw how extraordinary his son was, he decided not to waste Wolfgang's precocious talents and took him on a tour across Europe with his sister. At Linz, Wolfgang gave his first public concert. Among the audience were some important statesmen who were astonished and hurried on to Vienna to spread sensational reports of what they had seen. By the time he was 17, Mozart's reputation had already begun to spread through Europe, and his family were richer than they had ever been before. Okay. Recording 5. 자, 가보죠. Date of birth. 1766년 2월 27일. 1월 27일. 2월 27일. When you are mentioning date of birth, you need to write down the date, not years. So, 27th. 27th, 27th January. 순서가 이렇게 돼요. 날짜, 그 다음 월, 이렇게. 네. 2월 27일? 1월, January. 1월 27일. And 1756. And number of surviving brothers and sisters? Brother is 0. And sister 1. 1인데,
여기서 또 question is number of surviving brothers and sisters니까 그냥 원이라고 쓰면 돼요. 그냥 합쳐서. 그리고 profession of father? Father, composer, grandpa, musician. 오케이. 그러니까 물어본 것만 대답해요. 아, 물어본 것만. 다들 정해줘. 네. 네. Profession of father, composer. 그리고 자, wrote first composition before the age of 6 years old. 예, 그 6라고 적으면 되겠죠? 그 taught self to play. 이건 못 적었어. 자, 스스로 뭘 가르쳤냐면 바이올린을 가르쳤어요, 얘는. 바이올린 스펠링. 예, V-I-O-L-I-N. 바이올린. 오. 바이올린. 오케이. 네. 자, 그러면은 다음 가보면 우리 방금 들었던 거 이렇게 또 나오는 건데 이거는 지금 그 계속 느끼는 건데 이 책이 문법이라고 하면서 IELTS 다 준비를 좀 시켜주는 그런 용도인 것 같아요. 얘도 리스닝 지금 계속 하고 있는 거 보니까. 그래서 이건 지금 들으면서 빈칸 채우기하시면 됩니다. 순서대로 나오기 때문에. Hi Tim, just ringing to recording 4. Good morning, and welcome to today's talk on famous composers. Today we're going to look at the remarkable career of Wolfgang Amadeus Mozart. Mozart was born in Salzburg on January 27, 1756, the last of seven children. However, when Mozart was born, five of his siblings had already died in infancy or early childhood. 요청하세요. His only surviving sibling was his sister, Nannerl, who was 5 years older. Mozart's father, Leopold, was a composer, and his grandfather had also been a musician. Times were hard, and the family had been struggling for some time. When she was 8, Nannerl began keyboard lessons with her father. Mozart's sister was extremely gifted at the keyboard, and she had been making excellent progress when her brother, then aged 3, demanded to be taught as well. In just 30 minutes, Mozart mastered the piece of music, which his father had copied into Nannerl's notebook. Wolfgang's achievement was followed in rapid succession by others. By the time he was 6, the little boy had... 쫓아오고 있죠? 네. 응? No, no. He is followed in rapid succession by others. By the time he was 6. 지금 4번이었어요? 네. He is 6. Others. By the time he was 6, the little boy had written a composition of his own. The little boy had written a composition of his own into the notebook. And by age 7, he had taught himself how to play the violin, without ever having received a lesson. When Leopold Mozart saw how extraordinary his son was, he decided not to waste Wolfgang's precocious talents, and took him on a tour across Europe with his sister. At Linz, Wolfgang gave his first public concert. Among the audience were some important statesmen who were astonished and hurried on to Vienna to spread sensational They hurried on to Vienna. Hurried. 서둘러. Hurry up. They hurried and... Who were astonished and hurried on to Vienna to spread sensational reports of what they had seen. 방금이요? To spread sensational... Spread. And hurried on to Vienna to spread sensational reports of what they had seen. Okay. By the time he was 17, Mozart's reputation had already begun to spread through Europe, and his family were richer than they... They had ever been before. Okay. 자, 빨간 펜으로. 일단은... 그 들으면서 해석하는 데는 어려움 없어요? 네,
되겠어. 오케이. 말이 너무 빨라. 응. 예, 여기 이제 익숙해져야 되겠고, 지금 계속 제가 감탄하는 게 책이 되게 좋아. 이게 그 어휘 수준이 괜찮죠? 어려운 거 없죠? 자, 그러면 빈칸, 아까 이제 제가 계속 중간에 멈추면서 좀 보긴 했는데 대부분 다 맞은 것 같긴 한데 확실하게 해봅시다. 1번 정답 말씀해 주시면 was born 이에요. 자, 그리고 생각해 보세요. When Mozart 다섯 살에 태어났을 때, Mozart도 과거 사람이니까 태어난다 이상하죠. 그러니까 was born. 그리고 five of his siblings already died인데 얘가 태어났을 때, 야 이거 태어났을 때는 지금 시제가 과거죠. 과거 그 이전에 다섯 명의 그의 형제 자매들이 이미 죽었던 거예요. 그러니까 뭐가 된다? Had already died. 이게 바로 뭐다? 과거 완료죠. 뭔 소리냐? 과거 완료는 기준 시제가 과거입니다. 과거를 기준으로 더 뒤에 있는 거기 때문에. 그래서 이 문장 하나로 오늘 메인 문법이 사실 끝나긴 했어요. 1번이가 하나만 갖고. 요거 이해되시죠? 네. 기준 문장은 과거 시제고, 과거보다 더 뒤에 있는 거는 뭐다? 되게. 과거 완료다. had died. 이렇게. 그 다음에 2번. Mozart's father Leopold was a composer and his grandfather had also been. 그렇죠. had also been a musician. 그러니까 이거 음악가 집안이구나. 그 보통 대통령 만들려면 3대가 노력을 해야 된답니다. 3대가. 그러니까 내가 대통령 되고 싶다. 나는 못 되고 내 손자를 만들 수 있다. 그 집안이 굉장히 이제 전략적으로 이렇게 쭉쭉 가야 되는 겁니다. 그러니까 큰 사람 되려면 그 개천에서 용나기가 점점 이제 힘든 거죠. 집안이 이렇게 도와줘야 돼. 두고두고. 그래서 대한민국이 교육에 그렇게 투자를 많이 하는 거죠. 지금 얼마 썼습니까? 부모님 돈. 별로 안 썼어요. 에? 별로 안 썼어요. 너 진짜? 네. 아이, 태어나가지고 거의 20년 먹고 살았는데, 그거 다, 부모님 투자한 거지. 밥 먹이고. 교육에는 별로 안 썼어. 아, 그래요? 이제 앞으로 이제 많이 쓰실 거구나. 자, 그래서 3번에. 자, in just 30 minutes, Mozart. Mozart mastered. 그렇죠. Mastered. Mastered 했습니다. The piece of music which his father. Had copy. 그쵸. Had. 그, had만 쓰시면 돼요. 오. Had into Nanner's notebook. 가졌던 이거니까. 4번에 By the time he was 6. 예, 여섯 살 때 The little boy had written had written ever been a composition of his own. 이렇게 되고. 자, 1번 구조랑 똑같아요 지금 계속. 그 과거 시제, 과거 완료 시제 이렇게 가는 거. 그 다음 5번에 They hurried to Vienna and spread. S-P-R-E-A-D죠. 퍼뜨렸다. 오케이. 그리고 6번에 his family were richer. 더 부자가 됐다. Then they had ever been before. 자, 그러면은 이거 어떻게 하면 되겠습니까? 일단은 지금 우리가 그 문법하고 있지만 나중에 공부하게 되면은 리스닝 준비 안 돼 있으면 리스닝 때문에 계속 발목 잡힐 거예요. 그 스피킹이나 다 걸리니까 이런 것들 제가 이제 그 파일 드리잖아요. 계속 들으시면서 이거를 이제 계속 반복해가지고 따라해 버릇하는 게 굉장히 그 필요합니다. 지금 아마 지금 이 타이밍이 그나마 좀 시간이 있는 타이밍 같으니까 이런 그걸 이제 섀도우 스피킹이라고 하거든요. 그거 계속 연습을 해줘야 돼요. 4번. 자, look at your answers to exercise 3 and answer these questions. 이건 이제 빈칸 채우는 겁니다. Which tense is used in sentence 5? 다섯 번째 sentence에 사용된 게 뭐냐? To show that the event took place in chronological order. 자, 일단 chronological order. 무슨 뜻이죠? 이게? 완성적인 네. Chronological order는 그 연대기적 구성이라고 해요. 그러니까 시간의 흐름에 따른 그런 얘기하고 있는 겁니다. 연대기적 구성. 그러면은 다섯 번째 센텐스에서 사용된 이 시제는 뭐냐? 뭐예요? 과거 시제. 과거 시제니까 past tense. simple이라고 적으면 됩니다. 그러니까 그
영어 문법책에서는 그냥 과거시라지 않고 단순 과거시제라고 해요. Past simple. 그렇게 갈 수 있었고 다음에 2번 풀어보시죠. 패스트 퍼펙트 심플이요. 심플은 그 패스트 심플 혹은 패스트 퍼펙트예요. 예, 그 패스트 퍼펙트 심플이라는 말 없어요. 그러니까 심플이라는 게 이게 지금 얘는 그 과거 완료니까 패스트 퍼펙트 그냥 과거 시제는 패스트 심플 이렇게 얘기합니다. 그러니까 이건 그 패스트 퍼펙트라고만 쓰면 되었어요. 오케이? 네. 패스. 자, 그러면 문법상 한번 읽어보셨나요? 네. 네. 자, 그러면은 진도를 좀 나름 스피드하게 갈 수는 있겠네요. 자, past perfect simple. 자, 이거는 과거 완료 시제인데, 기본적으로는 현재 완료 시제에 대한 개념을 갖고 있다면, 이건 역시 캐치하기가 쉽습니다. 그럼 다시 현재 완료에 대한 개념을 옆에다가 한번 적어놓으면 될 것 같아요. 일단, 완료라고 적어보시고, 완료 해놓고, 이제 화답해놓고, 걸치는 시제. 라는 개념을 다시 적어주세요. 완료는 걸치는 시제이다. 자, 결국 그 past perfect simple은 뭐랑 뭐가 걸치냐? 과거 시제랑 그 다음에 과거의 특정한 시점까지가 어떻게? 과거 그 이전의 시점까지가 걸치는 거예요. 그래서 이제 이거를 우리 그 뭐라고 하냐? 대과거 그리고 과거라고 하죠. 그래서 과거 이전의 과거에서부터 과거 시점까지 걸치는 거. 이게 past perfect simple이다. 그래서 그림을 이렇게 그려줬는데 걸쳐져 있죠? 그 대과거랑 과거가. 그래서 거기 예문 나온 거 뭐 They had listened to his music. 아, 그는 그들은 그의 음악을 듣고 있는 중이었다. 뭐 이런 식 듣고 있었다. 자, 그러면은 교재 나와 있는 거 설명 가보니까 우리가 과거 시제에 대해서 이야기할 때 그리고 뭔가 그 이전에 벌어진 일을 언급하고 싶을 때 사용하는 게 바로 뭐다? 과거 완료 시제이다. 그럼 거기 있는 거 예문 한번 읽어보시죠. His father was a composer and his grandpa had also been a musician. 오케이. 자, 일단은 기존되는 시제가 his father이 composer였다. 그러니까 이제 이 수직선상으로 봤을 때 과거 시제가 아버지의 얘기가 되는 거고요. 그 과거의 특정 시점에 작곡가였었고 그 전에 그 과거에는 뭐였다? 그의 할아버지가 또한 뭐였다? 뮤지션이었다 라고 한 거. 그래서 이거에 대한 설명이 지금 그 페르세스 해가지고 나와 있죠. 모차르트의 그랜파더리 뮤지션이었고 그리고 나서 later 그의 아버지가 뭐가 됐다? 컴포저가 됐다. 연결되게 됩니다. 자, 그래서 때로 우리가 이 단어를요 just 그리고 already 이런 거랑 지금 같이 사용한다고 하네요. just나 already와 같은 내용 가지고서 그 just하고 already는 하이라이트 쳐주시고 자 notice that these adverbs 자 이러한 부사들이 between the auxiliary and the main verb 그러니까 이제 조동사 그리고 그 주요 동사 본동사 사이에 위치한다 라는 그런 내용입니다. 자 가봤더니 by the time he was 17 그가 17살이었을 때 모차르트의 명성이 had already begun 이미 시작을 했대요. to spread through Europe 유럽 전역에 퍼지기 시작을 하였다고 합니다. 자 보세요. 그러니까 17살이 되었을 때 과거 시제죠? 그러면 17살이 되기 그 이전에 그 대과거에 모차르트의 명성이 유럽 전역에 쫙 퍼진 거예요. 캐시되죠? 오케이. 자 그래서 우리는 과거 시제를 사용하는데 만약에 이 사건이 언급이 될 때 어떠한 방식으로 연대기적 구성 그러니까 시간의 흐름에 따라서 이게 그 언급이 될 때 과거 시제를 사용한다. 자 이건 뭐냐면 비교하는 거예요.
똑같은 과거인데 어떤 경우에는 과거 시제만 쓰는 경우가 있고 어떤 경우에는 과거 완료 시제나 과거 완료 시제를 쓰잖아요. 자, 그러면 이게 어떤 차이가 나느냐 보시면 그 첫 번째 다이아 아래에 있는 거, 그의 아버지가 컴포저였고 그랜드파더리 뮤지션이었죠. 시간이 어떻게 뒤로 가면서 그 앞에 과거를 얘기하는데 그게 아니라 his father was a musician. 이게 시간의 흐름이 앞이죠. And his father was also a composer. 이렇게는 가능하다라는 겁니다. 내용 챙겨주세요. 오케이. 자, 그래서 어떤 그 과거 완료를 쓸 때 그리고 과거 시제를 쓸 때 어떤 차이가 나는지를 지금 정확하게 보여주고 있어요. 시간의 흐름에 따라서 과거의 사건을 나타낼 때는 뭐 연대기적 구성이기 때문에 이건 둘 다 과거 시제를 쓴다. 근데 시간의 흐름이 거꾸로 돼 있다. 그럴 경우에는 이걸 명확하게 시간의 흐름을 알려주기 위해서 과거 완료 시제를 쓴다. 요 얘기입니다. 정리됐죠? 네. 중요한 개념이 지금 나온 것 같고, 그 다음에 두 번째 다이아 가보니까 with words like when, as soon as, by the time, after 이런 것들이 to show the order of event 라고 되어있네. 그러니까 이건 일종의 이제 시제가 자주 사용되는 그런 패턴들에 대해서 이야기를 좀 하고 있는 거죠. 자, 보니까 모차르트가 태어났을 때 그의 시블링 중에 다섯 명이 had already died. 이미 뭐 했다? 죽었다. 그래서 모차르트의 시블링이 먼저 죽고 그리고 나서 모차르트가 태어났다. 이런 말입니다. 자, 그러면 방금 설명한 거랑 이거 지금 배치가 되고 있죠? 아닌가? 아니구나. 이것도 역시 시간적으로 모차르트가 태어난 게 그 나중인데 얘가 먼저 나왔으니까 그 헤드 가이드 나온 거. 네. 이해되시죠? 네. 오케이. 자, notice the difference in meaning between these two sentences. 어떤 두 가지의 차이를 잘 봐라. 문장 읽어보시면. When I got home, my husband cooked dinner. 내가 집에 도착했을 때 나의 남편이 저녁 식사를 요리를 했다. 그래서 내가 집에 도착했을 때 내가 집에 도착했고 남편이 요리를 시작한 거. 오케이. 도착하고 나서 남편이 요리 시작하고요. When I got home, my husband had cooked dinner. 아, 이거는 그 뭐예요? 내가 집에 왔을 때 husband 남편이 이미 이제 지금 저녁 식사 요리를 한 거죠. 이렇게 좀 차이가 난다 라는 그런 내용이었었고, 다음에 바로 아래 보니까 to talk about an indefinite time before a particular point of the past. 이게 뭔 소리입니까? 뭐에 대해 얘기할 때 한정되지 아니한 시간에 대해서 이야기를 하는 거예요. 뭐 하기 전에 특정한 어떤 과거의 그런 시점 그 전에 얘기할 때 종종 with a word like 뭐 같은 거 always, sometimes, never, before, by 그 다음에 fixed time이 나올 때 이때 뭘 쓴다? 과거 완료 시제를 쓴다. 자, 이게 설명이 좀 어려워 보이는데 예문을 가보죠. 자, his family were richer than they had ever been before. 그의 가족이 더 부자가 되었다. 무엇보다 그들이 예전에 그랬었던 것 보다 라고 돼 있어가지고, 자, 그러면 이제 이 정리를 좀 해야 될 것 같습니다. 어떻게 여기 지금 보니까 always, sometimes, never, before, by 그리고 정해져 있는 시간 얘네들이 지금 어떻게 된다? 이렇게 나올 경우에는 그 과거 완료 시제를 쓴다 라는 거. 이거 이해를 하세요? 이거 외우려고 하면 되게 좀 짜증날 것 같은데. 이거 외우지 마시고 그냥 이해 먼저 하시고. 그 다음에 아래는 자, by the time he was six, 그 6살 때 the little boy had written. 그 사람이, 그러니까 이 어린 소년이 적었다. A composition of his own. 그 자신의 어떤 작곡을 했다 라는 거고. 그래서 여기서도 뭐 때문에 had ever been before, by the time 이런 게 좀 들어가 있으니까 어떻게 지금 정해져 있지 아니한 시간에 대해 이야기를 한 경우에 이렇게 과거 완료 시제를 쓴다라는 거예요. 그러니까 시간이 정해져 있지 않은데 always, sometimes, never, before, by가 있기 때문에. 오케이?
다음에 to report past events using reporting verbs. 이거는 보고할 때 씁니다. The man told me, 한 남자가 나에게 말했어요. He had met, 만났다고, my father a long time before. 아주 오래전에 아버지를 만났다고 이야기를 했다. 라고 이렇게 나와 있네요. 이건 바로 이해되시죠? 별로 어렵지는 않은 것 같고. 다음에. 자, 그러면은. 그 30페이지에서 나오고 있는 이 내용 뭐냐? Past Perfect Continuous, 소위 과거 완료 진행형입니다. 그러니까 우리가 라이팅할 때 아마 제 생각에 이거는 안 쓰지 않을까 싶은데 과거 완료 진행형은 너무 복잡해 인간적으로. 일단 나왔으니까 먼저 이해는 한번 하고 넘어가줘야 될 것 같아요. 자, 가보니 지금 뭐라고 지금 이야기하고 있나? 우리가 과거 완료 진행형을 이제 사용을 하는데 뭐 할 때 사용하냐면 이제 초점을 두고자 할 때 사용한다고 하네요. How long an activity continued? 얼마나 오랫동안 한 그 activity가 계속되는지 혹은 focus on the activity itself. 그러니까 이 activity 활동 그 자체를 초점을 줄 때 과거 완료 진행형을 사용한다고 합니다. 자, 그럼 예문 읽어주세요. Times were hard and the family had been struggling for some time. 오케이. 그 당시에 시기가 되게 어려웠고 그 가족이 고군분투하고 있는 중이었다. 한동안. 그러니까 had been struggling을 쓴 이유가 뭐냐? 이게 이제 상당한 시간 동안 되게 이제 힘들게 살았다는 거야. 막 입을 옷이 없어. 그래서 담요에 구멍 다섯 개 내가지고 애들 다섯 명 다 머리만 내놓고 걸어다니게 하고 한 사람 한 사람 사줄 옷 없어서 뭐 이런 거 구워줘 얘기하고 있는 거였고요. 아랫줄은 어떻게 했냐. Mozart's sister가 was extremely gifted at the keyboard and she had been making excellent progress 라고 되어 있는데 그 Mozart's sister가 had been making 이 자체가 뭐냐 이 activity 자체를 강조하고자 할 때 이 과거 완료 진행형 쓴다 라는 거 보시면 될 것 같아요. 오케이. 근데 역시 이거는 중요도는 좀 낮은 것 같고 제가 지문 볼 때도 과거 완료 진행형 거의 못 봐요. 이건 문법 체계라기 나온 것 같아요 아마도. 그래서 We cannot use the past perfect continuous to say how many times something happened. 그러니까 이제 반복적인 내용 나올 때는 이거는 못 쓴다. 이건 꼭 그 말은 뭐냐면 이 진행형이라는 것 자체가 어떻게 돼요? 계속 현재적인 느낌을 가지고 있는데 반복하고 진행하고 이거는 매치가 되지 않죠. 반복되는 건 습관인데 지금 이루어지고 있는 건 습관이 말이 안 되잖아. 그러니까 이거는 그렇게 이해하면 될 것 같고요. 그래서 I knew the way as I visited her several times before. 이때 I know the way as I had been visiting. 이게 말이 안 된다. 그 얘기. 그 다음에 state verb 또 났습니다. 상태 동사 기억나시죠? 감각 뭐 이런 거. 이거는 do not generally have a continuous form. 뭐 진행 시제 가지고 있지 않다. 지금 아마 반복적으로 계속 지금 상태 동사에 관련된 얘기가 나오고 있는 것 같아요. 자, 그 다음에 추가적인 grammar extra 가보니까 unfulfilled hopes. 이거는 뭐 완성되지 않냐고 소망들 있는데 우리가 과거 완료 시제를 사용합니다. 뭐 하고자? past disappointment, 과거의 어떤 실망에 대해서 말하고자 할 때 혹은 things that did not happen as expected, 그러니까 기대한 대로 어떤 일이 벌어지지 않았을 때 과거 완료 시제를 사용한다고 하네요. 읽어보시죠. The politician had expected to be re-elected, but in the end she only got 10% of the vote. 오케이, 해석하면? 경찰이... 아! 폴리시언이 정말... 정치... 아니... 네, 폴리티션. 그 정치인이. 정치인이 기대했었다. 네. Re-elected가... 재선출되는 거죠. 재선출되는 거죠. 재선. 소위 말해서 재선된다고. 재선 3선 이렇게 얘기하죠. 기대했었다. 하지만 마지막에 그녀는 10% 투표를 받았다. 오케이.
예, 잘하셨고 그 다음에 거기 하단에는 I had been hoping 나는 소망하기도 중요하다 to go with my brother 네. 나의 동생을 같이 가기를 그의 여행에 하지만 가기에는 너무 아팠다 그러니까 이게 지금 뭐냐 충족되지 아니한 소망을 나타낼 때 이런 식으로 I had been hoping이나 뭐 had expected 라는 거를 쓴다 라는 겁니다 오케이 이렇게 한번 챙기시고 아마 이건 쓸 일 없을 것 같아요 뭐 남은 인생 동안 이 과거 완료 진행형은 나 또한 이거 써본 적이 없는 것 같아요 과거 완료 진행은 뭐 근데 이런 용도가 있다는 걸 지금 처음 알았네 자 10번 Grammar exercise The cylinder gets with the past perfect simple of the verbs in brackets in the positive or negative 라고 나왔습니다 이건 지금 뭐 하는 거냐 positive and negative니까 이게 긍정문 혹은 부정문으로 써라 이런 말입니다 그리고 어떤 지금 방금 진행형 배웠는데 이 진행형 말고 그냥 다 과거 완료예요 다 과거 완료로 내용 챙기면 되겠고 자 가보니까 닥터 켄 윙클에 따르면은 오스트레일리아의 레드백 스파이더가 세계를 식민지화시키고 있다 뭔 소리냐 이 거미가 전 세계에 퍼지고 있다 이런 말이죠 그래서 닥터 윙클 a venom expert venom 뜻 하나 챙겨야겠네 venom 뭐예요? 영화 그쵸 영화죠 영화 그 영화 보셨나요? 네 예. 베놈이 악당 그 뭐지? 베놈 뭐지? 예 베놈이 그 악당으로 나오죠 원래 착한 이었었는데 나쁜 놈으로 나오기도 합니다 빌런 빌런이기도 하고 이거는 독이에요 독 독이기도 하고 이제 뭐 앙심 원한 이런 뜻도 같이 가지고 있어요 여기서는 앙심 전문가가 아니고 원한 전문가 아닙니다 독이겠죠 네, 그리고 우리가 알고 있는 쉬운 단어 있어요 사실 포이즌 그렇죠? 그것도 독이에요 오케이 그리고 그 영화 매너먼 사실은 그 의도하고 있는 바가 좀 안 좋긴 하죠 모르시나요? 네 예, 뭘 의도한 건지 그거 결론은 악이 악을 악을 그러니까 악을 악으로 응징하잖아요 네 그 자체가 이제 뭐 선을 위해서라면은 나쁜 것도 괜찮다는 식의 그 어떤 이미지를 계속 심어주고 있고 그리고 또 뭐 이중적인 그 다중인격적인 모습도 보여주고 있고 그게 그래서 본인이 혼자서만 얘기하잖아요 그게 이제 그 귀신에 홀린 거를 멋있게 영화로 표현한 거 그래서 별로 원래는 안 좋습니다 이게 자 그래서 독 전문가 어디로부터? 멜버른 대학교로부터 얘가 말하기를 authorities 자 여기 단어 그냥 버리기 아까운 단어 계속 나오네 authorities 이게 무슨 뜻이에요? 작가 그건 author authority 예. A-U-T-H-O-R까지는 author, 작가고 authorities 이거는 S까지 붙었을 때 authority는 권위라는 뜻 가지고 있고요 T-Y authorities는 정부, 당국이라는 뜻을 가지고 있습니다 이거 단어 챙겨야 돼요 요거는 암기해야 돼 정부, 당국 정부, 당국 당국, 예 지금 현 정부예요 현 정부 그래서 정부 당국이 뭐를 had found redback spiders in Japan and Belgium 그러니까 이제 일본이랑 벨기에에서 이거를 지금 발견했다 그러니까 보세요 말하기 전에 발견을 한 거니까 had found가 된 거죠 네 오케이 자 그리고 나머지 해보시죠 they suspected that spiders were their eggs yeah spiders were their eggs the nineties countries along with Australia trade goods 네 네 2번 그래서? 아 2번이요 2번 head enter 그렇죠 so, head enter these countries along 이거 지금 또 suspected 과거 시제니까 네 그러니까 추정하기 전에 들어온 거죠 네 furthermore it was extremely likely that the spiders make others 뭐가 되면 돼요? head
had, make의 3단 변화 make, made, make make, made, made죠. 이건 A, B, B입니다. make, made, made. 그래서 had, made가 돼요. 만들었다. Their way. Their way. Other nations around the world, but the people then is called them yet. 발견했다. 아직 발견하지 못했다. 네, 그러니까 이거 어떻게 되면 돼요? Their way into other nations. 발견을 예시니까. 아, 부정으로 써요. 부정으로 쓰면. Had not discovered. 예, had not discovered. 지금 방금 had 들어가 있는데, 네. 아카데미 라이팅에서는 축약형을 사용하지 않아요. 그러니까 had not으로 써야 돼요. had not 하면 안 돼. 오케이? 네. 이건 법칙입니다. 네. 그러니까 축약형 쓸 일 없을 거예요. 계속. 그 대학 가서도 계속. 그 뭐 리포트 쓰고 외국 가면 제일 힘든 게 라이팅이에요. 말 못해갖고 불편한 건 별로 없어요, 사실은. 다 줄여서 줄이면 안 돼. 말할 때나 줄여서 말하지. 아, 말할 때 줄이면 안 돼. 안 돼. 네, 리포트나 뭐 어떤 모든 글은 아카데믹은 줄이면 안 돼요. 컨트랙션 금지야. 아, 네. 그리고 Dr. Winkle said the spiders. Spiders. Winkle divided spiders in the port city of Osaka. Trend of it. 이게 나타나다 이런 뜻이에요. 아, had also turned up. 그렇죠. 적어주시고. In the late 1990s and multiply people. Multiply 이게 뭐죠? Multiply. 이게 증식하다 이런 뜻이죠. 헤드 멀티플라이드 퀵클. 그렇죠. 헤드 멀티플라이드 퀵클리. 네. 네, 나머지 읽고 해서. He said Australian spider experts were collaborating with Japanese officials to find a way to stop the venomous invader. 그는 말했다. 호주 거미 전문가들이 일본 오피셜 공무원이니까 일본 공무원과 함께 콜라보레이션 예 협력하고 있다고 협력했다 find a way to stop 아 베놈 이거 인베이더를 예 인베이더가 뭐야 인베이더가 침입자란 뜻이죠. 그러니까 이 독이 있는 침입자를 막기 위한 방법을 찾기 위한 그 뭐 찾기 위해서 그렇게 쓰셨네요. 네. 재밌는데. 네. 그러면 2번 가보죠. 가보니까 complete the report with the past simple or past perfect simple of the verbs in bracket. 그러니까 과거 시제랑 과거 완료 시제만 사용해가지고 이제 이거를 채워주시면 되겠습니다. 한번 해보시죠. 그 이것저 테스크 1 문제라고 말씀드렸죠? 도표 보고 이거 글로 써야 된다고 분석해서. 네. 그 이렇게 쓸 수 있어야 되는 거. 오씨 보고 채우기도 힘든데. 이 정도 써야 되는 거죠. 20분밖에 안, 그 150단어니까. 아, 150단어. 150단어, 이 정도면 150단어 될 것 같은데? 안 되나? 더 될 것 같은데. 1950. 오, 야. 이거 색깔이. 65, 74가 제일 진한 거죠. 65, 74색.
네네. 그럼 맞아요. 더블 듀. 어제 더블 듀. 이게 두 배 같아요. 이 figure 월 더블 듀. 자, 그러면 답을 맞춰보죠. 이번은 월 더블 듀. 응? 근데 이거는 그거는 지금 수동태인 거고, 자 보니까 일단 처음부터 가보죠. 이 차트는 보여준다고 합니다. 뭐 그 65세 그리고 그 이상의 미국에서의 그 사람들의 퍼센트를 보여주고 있대요. 1900년 그리고 2000년에 1900년에 단지 4% 조금 넘어서의 population이 was aged over 65. 그러니까 4% 정도가 65세였다. 하지만, however, by 1960s, 1960년대의 this figure. 그러니까 지금 4.1에서 1960년대니까 이게 뭐가 되냐? 두 배가 지금 됐다. 그러니까 뭐가 돼요? 두 배가 되었다? 더블드 헤드 더블드 가면 되겠죠. 두 배가 되었다. 예, 두 배 됐다. 헤드 더블드. 그냥 더블 됐으면 어떻게 돼요? 그래서 아니, was 때문에 was aged over 65. So the number of people is between 75 and 84. 75세부터 84세까지가 어떻게? Fairly steady. 그러니까 계속 그냥 그 꾸준하대요. Between 1900년부터 1930년대까지는 다 0.2에서 3이죠. 네. 그러니까 이거 3번 자리에는 remained죠. 그냥 왜? 뭐 기준되는 거 없으니까 그냥 남았다, 유지했다, 그냥 말하면 되는 거고. 그리고 making up only 1 to 1.3% of the population. 그러니까 1에서 1.3% 정도였다고 얘기하고 있고. 자, 다음에 the figure to rise more significantly in 1940라고 해서 1940년에 갑자기 올라갔다 라고 나왔으니까 이거는 그냥 과거시제로 began이 되겠죠. begin, began, begun 나왔으니까. 그리고 and by 1970 it had tripled. 1970년도에서는 그것이 3배가 되었다. To reach 3% of the population. Although there are no change in the number of people aged 65 to 74 between 1960 and 1970 라고 되어 있습니다. 그러니까 1960하고 1970 보면은 이제 65세에서 74세까지
보면 6.1, 6.1 똑같잖아요. 네. 그러니까 네. 여기서 들어가는 거는 과거 시제로 was예요. There was no change. 변화가 없지만 없음에도 불구하고 the number of people age 75 and over 7 over 그 이상은 7번으로 뭐 했다? 증가했다. increased during this time 증가했죠. 2.6에서 3.0 뭐 이렇게 by the year 2000 2000년도에서는요 12.4% 12.4% 그러니까 전체가 12.4%인가봐요 of the US population 이것이 도달했다고 합니다. had reached the age of 65 or more although 뭐에도 불구하고 this was slightly lower than in 1990 1990년도에 비교해보면 숫자가 좀 더 낮음에도 불구하고 뭐 했을 때? when it when it had peaked when it had peaked at 12.6% 그리고 the chart shows that 이 차트는 보여줘요 뭐를 오늘날의 people in the United States 그 미국에 있는 사람들이 기대할 수 있다 can expect to live longer than in 19th centuries 19세기보다 by the year 2000 more than 12% of the population 2000년도에는 12% 이상의 population이 뭐였다 가까스로 뭐하다 manage to 뭐 live to the age of 65 and over compared to only 4.1% in 19th century 뭐예요? 뭐뭐 했다니까? had managed 그래서 이게 일종의 이제 샘플 에세이가 돼가지고 아 내가 이 표를 보고 이렇게 쓸 수 있어야 되는구나 라는 겁니다 그러니까 엄청나게 과거 시제 과거 완료 시제가 섞여갖고 나오네요. 그러니까 공들여가지고 이 시제 부분을 공부를 하지 않으면 안 되겠다. 됐죠? 네. 오케이. 다음. 3번. 가보니까. 자, fill in the gaps with the past simple, past perfect simple, and past perfect continuous of the verbs in bracket. 아, 이거는 이제 과거 시제, 그리고 과거 완료 시제, 그리고 과거 완료 진행 시제 세 가지를 다 섞어서 이제 풀어봐야 되는 그런 상황입니다. 어떻게 할까? I 같이 볼까요? Last year, my friends arranged for us to try fireworking. 여기 지금 이제 사진 보시다시피 뭐 했나? 불구덩이를 지금 갖고 있는데 이거 어떻게 갔지? 되게 말도 안 될 것 같은데 이거 물 그 물 같은 거 이렇게 발을 묻히고서 이렇게 걸으면은 물층이 이렇게 얇은 이렇게 공기막이 형성이 돼가지고 이게 불에 닿아도 그 공기랑 불이랑 닿아요. 살이랑 닿지 않아서. 그래서 이제 되지 않고 그냥 걸을 수 있지. 그 뭐지? 불을 입에 넣는 것도 마찬가지. 막 먹, 이렇게 먹잖아요. 막 불을. 그것도 마찬가지 원래요. 그 공기막이 형성돼가지고 안 다치는 거지. 작년에 내 친구가 arranged in the forest to try fireworking, which is when you walk on hot coals. 뜨거운 coal. coal 뜻이 뭐예요? 뜨거운 코 석탄이란 뜻입니다. 자 그리고 I 나는 항상 매혹되었다 그것에 뭐다? I had always 그쵸 I had always always been fascinated by it 그것에 항상 매혹당했고 and I 들었었어요 had
heard 하면 되겠죠? And I have heard people say it was an unforgettable experience. 잊을 수 없는 경험이라고. I was very excited. 나 굉장히 흥분했어요. 뭐 했을 때? 내가 도착했을 때. 바로 뭐 when I had arrived 하면 되겠죠? 내가 도착했을 때 굉장히 뭐 했다? 흥분했다. 아닌데? On the day. 내가 이거는 지금 연결된 거니까 헤드가 빠지고 바로 그냥 arrived 들어가면 되겠습니다. When I arrived on the day. Although 네모 갖춰주시고 무슨 뜻이에요? 비록 몸에도 불구하고 자 before and 전에 beforehand 전에 I had felt 이거는 지금 이 강조하고 싶은 거니까 I had been feeling 하면은 이 감정이 지금 느껴지죠? 막 되게 내가 좀 그 뭐냐 좀 두려운 감정을 느끼고 있었음에도 전에는 그런 감정을 느끼고 있었음에도 불구하고 어쨌든 뭐였다? 굉장히 흥분되었다. My friend and I 갔어요. Had come. 자, come의 3단면 어떻게 돼요? Come came. 이죠. Had come in the hope. 어떤 소망 가운데 갔습니다. That by the end of the day. 그러니까 그날 마지막에 we would be able to say. 우리가 말할 수 있을 거라고. 뭐가 우리가 걸었다고. 그러니까 we had walked. 그렇죠. We had walked across hot burning coals. Our teacher was very good. 우리 선생님은 되게 좋았고요. And by tea time, 그 차 시간에 우리가 배웠습니다. We had learned. 그쵸? Learned. L-A-R-N-T-L. Learned. 이거는 어떻게 된 거냐? 이건 British English랑 American 그 English가 살짝 다르서 뭔데? learned 혹은 learned인데 그 ed가 붙는 경우에는 과거 분사인 경우가 좀 많기도 하고 이거는 이제 그 단어 쌤이 좀 다른 것 뿐입니다. 이거 learned에도 맞을 수는 있을 것 같아. 그래서 이제 t로 나왔으니까 learned를 해주면 되겠죠? learned 우리가 배웠습니다. a great deal 많이 배우고 and 그리고 준비를 했어요. had prepared 그렇죠. had prepared 준비했어요. The fires, 불을. 나는 기대했어요. Had expected. 그냥 expected. 자, to be terrified when the time came to walk. 그러니까 내가 뭐다 이제 걸어야 될 그런 시간이 왔으면 내가 뭐했다? Had expected. 내가 그거를 기대하고 있는 중이니까. I had been expecting. Been expecting to be terrified when the time came to walk. But as I 뭐 했을 때? 이거는 그냥 바로 연결될 것 같은데? As I 뭐 했을 때? 신발 벗었을 때 그냥 took off죠? 네. Took off my shoes and socks. I had not felt. I didn't feel. 난 느끼지 못했다. I didn't fear. Did not fear. I did not fear. Afraid. 난 두려워하지 않았다. 그리고 I 바로 과거 시제죠. 이거 그냥 approach. 난 나아갔어요. The coal 석탄으로. And all my friends before me. 내 앞에 있는 그러니까 내 앞에 모든 친구들 앞에서 그리고 아닌데 before me. 넌 뭔데? 내 앞에 있는 친구들이 이걸 다 한 거니까 had done이죠. 친구들은 다 벌써 했나 봐. And started walking. 그래서 먼저 시작해가지고 이제 걷고 있는 거를 봤다는 거. I could feel the heat. 나는 열을 느낄 수 있었다. But as I
뭐 했을 때? Stepped 걸어갔을 때 Back onto the grass 그러니까 어디로? 잔디로 다시 되돌아갔을 때 At the other end 그러니까 이제 그 뒷부분이죠 그러니까 쭉쭉 걸어간 끝까지 I knew the coals coal이 뭐였다? 석탄 어. Had not burnt B-U R-N-T-L burnt예요 예, burnt 그러니까 타지 않았다 그러니까 태우지 않았다 뭐 누구를? 나의 발을 at all 전혀 이렇게 나왔고 그 16번 챙겨줬죠? 16번 뭐라고요? had not burnt 자, as I blank hope 뭐다? had hoped 내가 뭐한 대로? 어, 내가 이제 소망했던 대로 그러니까 as I had been hoping 혹은 as I had hoped 이거 둘 다 될 것 같아 이거 둘 다 가능합니다 어, all my friends 모든 나의 친구들이 어떻게 잘 그걸 해냈다 이거니까 had managed managed 하면 되겠죠 manage the work and none of us were burnt 우리는 어떤 누구도 어, 그 화상 입지 않았다 the whole experience was amazing 그 모든 경험이 놀라웠다 그리고 and I just wish 나는 그냥 그저 원했다 I would 아, I had 여기서 had지 I had done it sooner 해가지고 내가 좀 더 그 일찍 할 걸 그런 생각을 했다 라는 말이네요 재밌네 오케이? 자 읽으셨고 다음에 자 4번 가보니까 Fill in the gaps with the ball from the box in the past Simple, past perfect simple, or past perfect continuous tense. Use each verb once. 아, 이거 이제 우리 했던 그런 패턴이네요. 일단은 단어 모르는 거는 없어 보입니다. 그러면 해보시죠. 지금 과거 완료랑 과거 진행 시제 이거만 구별하는 게 좀 쉽지가 않습니다. 그러면 이제 당장 뭐 어떻게 하면 되겠습니까? 일단 가능하면은 이게 그 과거 완료랑 과거 완료 진행 시제를 쓸만한 그런 분위기를 좀 피해야 될 것 같은데. 네. 6번 가보면 자, Scientists announced the launch of the new drug last week day 자, for 있죠, for 뭐예요? 뭐뭐 동안, 5년 동안 이거 이제 우리 지난 챕터에서 배웠던 내용이기도 합니다 이건 지속성을 나타내고 있는 거죠 일단 한글로 적어주시고 지속성 자, 지속성이니까 지속성과 어울리는 시제는 완료 시제입니다. 그래서 뭐가 된다? They had been
developing. 발달시키고 있는 것에 뭐 그거를 언제 동안 5년간 그렇게 가셨고 다음에 7번 By the time I got to the meeting 내가 그 회의에 도착했을 때 they 그들은 그 이미 어쩌고저쩌고 그러니까 they had already discussed 네, 이미 이제 그 the important issue 이미 important 한 이슈를 뭐 했다? 디스커스 했다 and they 그리고 그들은 만들어왔다 had made the big decisions without me 나 없이 큰 결정을 I 뭐 had phoned 전화를 했어요 누구한테? 뭐? my 모바일폰으로 그들에게 말하고자 the train이 늦었다 그리고 나는 열받는다 I had 이거 자 전화를 했으니까 전화를 하고 나서 말할 때 I felt annoyed 나 열받는다 얘기했죠? that they they 기다렸어요? 기다리지 않았어요? 그렇지. 기다리지 않았으니까 They had not waited for me 갈 수 있겠죠? 자, I looked terrible 나는 굉장히 끔찍해 보였다 When I saw John last night 간밤에 조를 봤을 때 Because 왜냐하면 내가 뭐 없어서 I had been running over an hour and I was exhausted 이렇게 하면 되겠죠? So I "가까이 구별하는 기준은 뭡니까? 이게 이제 문법에 잘 지금 기술이 좀 되어 있기는 해요. 거기 다이어리 표시되어 있는 거. 그 중에서 이제 ing 형태가 뭐 한다? 얼마나 오랫동안 가느냐? 뭐 그런 개념의 액티비티일 때는 이렇게 현재 완료 진행형을 쓴다. 반복되는 건 쓸 수 없다 라는 정도 챙기면 되겠네요 오케이 여기 가셨고 그 다음에 이제 이거 그 아카데믹 리딩 나와 있는데 이게 지금 어떻게 할까 지난번에 해봤더니 일단은 그 뒷부분 문법을 하고 시간이 되면 이제 이걸 가는 걸로 해보죠